이 오디오 트랙만 잘 정리를 해놔도 꽤나 쉽게 볼륨 조절이 가능합니다. 효과음 작업하실 때 트랙을 이렇게 섞어 쓰는 거 권유하지 않아요. 그래서 저 같은 경우에는 효과음을 넣을 때 효과음을 넣는 트랙을 따로 지정합니다. 그래서 모든 효과음은 내가 지정한 트랙에다가만 이렇게 넣어요. 이렇게 배치를 한 다음에 하나하나 볼륨 조절해서 맞춰주는 게 아니라 윈도우, 창이라는 메뉴 들어가시면 오디오 트랙 믹서라고 보이실 거예요. 얘는 A1 즉 대사를 담당하고, 얘는 A2 즉 BGM을 담당하고, 얘는 A3 즉 효과음을 담당하는 트랙이라는 걸 알 수가 있습니다. 효과음을 한 트랙에 밀어 넣으시면 하나하나 개별로 조절하는 게 아니라 통째로 조절하는, 요걸 가지고 조절을 하게 되는 거죠. A3에 있는 트랙에 있는 볼륨을 낮춰주게 되면 이렇게 효과음 자체가 전부 낮춰져서 조절이 되게 됩니다.